মিষ্টি খাবে भारत माता के भारत माता के भारत माता के भारत माता के দাদা এদিকে দেখ हैप्पी बर्थडे दिलीप दा মিষ্টি খাও মারলে না আমি পাঠিয়ে দিলাম कौन गया কেক বড়া লেগে चलो কেক কাটার মধ্য দিয়ে আজকে জন্মদিন পালন করার জন্য হ্যাপি বার্থডে আমি পাঁচটা भाई जिसको जिसको करना काम करना आस्ते आस्ते उल्टा उल्टा थोड़ा भाई गिफ्ट সুমিতা ম্যাডামকে ঢুকাও